45 ไปแล้วเถิกอีกตัวหนึ่ง ม่วนพอ 2 ปีแล้วนะเนาะ ปีกว่า ปีกว่าเนาะนี่ 145 แม่น มีนา เออ มันเต็มสองแล้ว มีนา เต็มสองแล้วล่ะ มันเต็มมีนา เมืองไทย โอ้โห สูงใหญ่ เมืองไทยกัน 145 อันนี้แม่ลูก โอ้ นี่แม่เพิ่น โอ้ ลูก นี่ลูก นี่จักเดือนแล้วนี่ โย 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 8 เดือน 125 อุปุอยู่ สงกรานต์ 8 เดือน พ่อเพิ่นสมพ่อใด โอ้ ให้ลูกงามอยู่ อุปุ ลูก อันนี้แม่เพิ่นตัวใด โอ้ พูน ให้ลูกงามกูโต แม่มันออกเล่ๆเนาะ แม่มัน 135 อยู่ 135 นี่ แม่ลูกโคมแรก วันนี้แม่ลูกโคมที่สอง ให้ละแม่มัน โอ้ ผุ่นโตจอย โค้ง 142 ลูกผู้คือกัน นี่ลูก นี่ จักเดือนแล้วนี่ ยังไงจ้ะ ประมาณเดือนกว่า บ่ถึงสองมั้ง มันบ่มีหญ้ากินเลยล่ะ เออ มันบ่มีหญ้ากินเลยล่ะลูก มันถึง 140 เออ มันจอยไง มันบ่มีหญ้ากิน มันกินหญ้า เอามันกินหญ้าอยู่ จอย เดี๋ยวแรก ผู้ สามผู้ นี่ก็แม่น นี่มันจักเดือนเลย ยายนี่ สูงเท่าไหร่ เมตรหนึ่ง เจ็ด 7 เดือนบ่นี่ เออ เอ้ย อุปุ เออ นี่คือแม่มัน ขนมันฟุยๆเนาะ เออ ขนมันคือฟุย อ้วนแฮงเลยนี่ ขนมันคือฟุย เออ บางนี่กินหลาย บางนี่กินเก่งแฮง โอ้ เออ นั่นบางนั่นก็กินเก่งคือกันน่ะ นั่นแหละไล่เลี้ยงกันเลย ตอนนั้นแปดคนนั้นน่ะ โอ้ยโยโยโย เดี๋ยวสิตื่น เอาอีกตัวหนึ่ง เดี๋ยว โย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  พ่อใหญ่เราสิเอาเท่าไหร่ก่อ โอ้ ตัวนี้ปีแล้วบ่เด้ เออ นั่นน่ะ น่ะ เอ้ย เสียว เออ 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 บ่ เดี๋ยว ตัวนี้สูงไปเมตร นั่นล่ะแม่มันข้างหลังนั่นล่ะ แม่นดีอยู่ ตั้มออกตั้มเข้า เล่สูง 130 ตัวเมีย มีเนื้อแน่ แล้วก็ตัวผู้ แล้วก็ตัวขาวนี่ สามตัว 24 นี่ให้เบิ่งท้าย มันมีเนื้อแน่อยู่เด้ ไอ้เว็บ นี่ ตัวผู้ก็มีเนื้อแน่อยู่ ตัวผู้อ้วนอยู่ สั้นแน่ นี่ นี่ เล่ 130 แล้วก็ผู้ก็มีเนื้ออยู่ แล้วก็ตัวขาว ตัวขาวก็ 130 แล้วก็มีเนื้ออยู่ แต่มันแห้ง นี่ สองตัวสิได้อยู่นี่ 140 ยาวหนา มีเนื้ออยู่ 133 แม่มันจักปีแล้วนี่ 2 ปี 2 ปีกว่า สิฮอด 3 ปี 2 ปีกว่า 25 ขายบ่ได้ เออ ขนมันเตียนๆ ดี บ่ได้แล้ว ตัวนี้เขาขายแล้ว 24,500 ตัวนี้บ่ ครับ ส่วนตัวฝุ่นจอยๆ นั่น 22,000 ตัวนี้พอซื้อ เนาะ ตัวนั้นดีมันจอยแฮง ตัวนี้นี่พอซื้อแล้วงัวนี่ แล้วพี่น้องผมก็เบิ่งงัวไว้ ผมก็มาเบิ่งราคานะครับ ที่ผมถ่ายนี่ก็ผมก็แบ่งปันนะครับ แบ่งปันพี่น้องได้รู้ราคานะ นี่มีเนื้อเนี่ยตัวนี้พอซื้ออยู่ 24,500 เช้านี้ 135 โอ้ย มืด นี่สาวน้อย 115 โอ้ย หา โอ้ นายฮ้อยให้ 17,000 นะครับนี่ 145 นี่ งัวอ้วนเวียดนามบ่เข้าเด้อพี่น้องเด้อ งัวอ้วนนี่ ซื้อขายกันน้อยมากครับนะ น้อยแฮงงัวอ้วนนี่ เวียดนามบ่เข้า บ่คึกคัก มีการซื้อขายกันแต่งัวผู้แค่นั้นนะ งัวอ้วนนี่บ่มีนะครับ พี่น้องเอางัวเข้ามา หลังจากนี้ไปอีก 2 อาทิตย์ 3 อาทิตย์นี่นะครับเนาะ ให้เน้นงัวผู้นะครับนะ งัวอ้วนเอาไว้ก่อนพี่น้อง เน้นงัวผู้อย่างเดียวนะครับนะ สิมีการซื้อขาย ตัวนี้เพิ่นยังให้ 17 นึง เดี๋ยวผมสิขึ้นราคางัวให้เบิ่งอีกจักห้าหกโตครับนะ สำหรับวันเสาร์ช่วงบ่าย ตลาดแยกการช่างนะครับ อำเภอกันทรลักษ์ จังหวัดศรีสะเกษ งัวตัวนี้ 3 ปีแล้วนี่ มันแท้จะคู่หนึ่ง สอง สาม 4 ปีแล้วตัวนี้ เดี๋ยวเบิ่งถ่ายก่อน นี่ ให้ถ่ายมันเถอะ